สังขารุเปกขาญาณได้จริงๆ วางจิตเป็นกลางให้มันได้เด้ พวกนี้ กลับมาบ่ได้เด้ ถ้ามันคาอยู่หั่น ก็บ่เห็นว่ากลับมาได้ทุกครั้งอยู่ ถ้าเฮ็ดบ่เป็นบ่เว้า บอกให้นะ เอาสิ่งที่ตัวเองเป็นมา ทดสอบมาแล้ว มาบอกให้ทุกคนสามารถปฏิบัติตามได้นะ ถ้าเฮาแก้บ่ได้ เฮาก็บ่บอกหรอก นั่นล่ะ แต่ว่าทั้งเบิดทั้งมวลนี่เป็นแค่ของเล่น บ่ได้ให้จริงให้จังหยัง ให้เฮ็ดเล่นๆ ไป บ่ได้วิเศษวิโสเข้า ถ้าผู้ใดจับจุดว่าละกิเลสได้ มันสิมีช่วงละ เข้าใจบ่ล่ะ แต่ว่าเฮาเฮ็ดนี่ เฮาเฮ็ดเล่น เฮาเฮ็ดเล่น หรือเฮ็ดทรมาน บังคับ ทรมานจิตใจคนที่มีมานะทิฏฐิ หรือคนที่เฮาต้องการที่สิให้เขาเข้าสู่ธรรมะนะ เฮ็ดอยู่ บ่แม่นเฮ็ดเพื่ออย่างอื่น นั่นอันเป็นความเชื่อ ความทำเพื่อลบล้างลัทธิอื่น หรือทำเพื่อทำลายบุคคลใดบุคคลหนึ่งก็บ่แม่น แต่ว่าเพื่อลาภสักการะก็บ่มีนะ เฮาต้องเฮ็ดแบบว่างๆ จริงๆ นี่สำหรับสูงสุดของการทำกระดาษออกจากผ้า สามารถเอาตัวเองไปหม่องหั้นหม่องนี้ก็ได้นะ นั่นแหละ นี่ก็เป็นอีกอันหนึ่ง พอเข้าใจจุดหมายในเรื่องเล่นๆ ได้แล้วเนาะ ไผก็ดี ฟังเอาเด้อ ฟังแล้วก็จับไปทดสอบทดลองต่อของเอง นี่คือจุดหมายการทำกระดาษออกจากผ้า นี่คือสูงสุดมัน สามารถเอาตัวเองไปหม่องหั้นหม่องนี้ได้ทั้งนั้น นี่ต่างหาก ว่าบ่มีอิหยังสิไวเท่ากับจิต จักบ่ล่ะ กายก็ต้องเห็นมันเป็นของว่างอยู่แล้ว จิต แค่วิตกไว้นิดนึงมันก็ปุ๊บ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 ไปโลดดอก เนี่ย เฮ็ดทดสอบทดลองเบิ่งแล้วก็ถิ่ม เฮาบ่ได้เฮ็ดเพื่อแนวอื่น อันนี้ก็เป็นวิธีหนึ่ง ล้วนแล้วแต่เป็นการสร้างกำลังบารมี สร้างกำลังใจ สร้างกำลังจิต การละกิเลส การประหารกิเลส ก็มีอยู่ในช่องว่างของมัน จักบ่นี่ อยู่ในช่องว่างระหว่างลมหายใจ หายใจเข้ากับหายใจออกน้อยๆ ถ้าผู้ใดจับจุดได้ก็ได้ สามารถละกิเลสได้เลยเหมือนกัน เพราะกำลังฌานทุก 1 2 3 4 5 6 7 8 ล้วนแล้วแต่เป็นแค่กุศโลบายในการประหารกิเลส ฆ่ากิเลสละ ประหารไปเลย เป็นเรื่องละตัณหา ละอุปาทานทั้งเบิดเด้ บ่ให้ดึง ก็บอกได้เลยว่ามันบ่แม่นของวิเศษ แล้วก็มันก็บ่สามารถที่สิไปดับทุกข์ให้ผู้ใดได้ดอก นะ บ่อาจสามารถที่สิอิหยังกับไผได้ เพราะสัตว์โลกเป็นไปตามกรรม แต่ที่เฮาเฮ็ดนี่ เฮาก็พิสูจน์ในหลายๆ อย่างนั่นแหละ พิสูจน์จั่งซั้นได้ทั้งนั้น นี่คือวิธีที่สูงสุดของคำว่ากระดาษออกจากผ้า คือทำสามารถตัวเองออกไปอยู่จุดนั้นจุดนี้ได้เลย หลายคนก็ทดสอบทดลองเล่นไปนั่นแหละ ล้วนแล้วแต่เป็นการทรงฌานเด้อ ทรงฌานเจริญฌาน เป็นการข่มกิเลสไปเบิดนั่นแหละ อย่าว่าล่ะ เป็นการข่มความคิดเจ้าของออกไป ในการไปอยากได้อยากดีอยากมีอยากเป็น ในการไปทำลายเบียดเบียนผู้อื่น บัดนี้ ของเฮามันคลุกฝุ่นหมกมุ่นอยู่เฉพาะการที่ข่มเจ้าของ การที่ทรงฌานเอง มันก็ละของมันเองโดยอัตโนมัติอยู่แล้วล่ะ แม่นบ่ล่ะ เพราะว่าใจของเฮาบ่ได้ไปคิดซังผู้นั้นเกลียดผู้นี้นะ บ่ได้ไปฮักไปซังผู้ใด บ่ได้ไปปล้นไปจี้ไปฆ่าไปตีขี้เหล้าเมายากับไผดอก นั่นแหละ มันก็เลยเป็นการละไปในตัวของมันอยู่แล้ว ข่มก็ได้ เป็นการข่มไว้นะ ส่วนการละคือการเห็นตามความเป็นจริง เมื่อเห็นตามความเป็นจริงแล้วก็หาเครื่องอยู่เท่านั้นแหละ เห็นตามความเป็นจริง ยอมรับ เกิดความเบื่อหน่ายคลายออกจากความปรารถนา นี่เป็นทางปัญญา ตอนนี้เฮาสร้างระหว่างสมถภาวนากับวิปัสสนาภาวนาต้องตีคู่กัน ตีคู่กัน เวลาคิดถึงความจริงของโลก ความคิด คิดถึงทุกข์ อริยสัจทุกข์ ว่าเกิดเป็นทุกข์ แก่เป็นทุกข์ หิวร้อนหนาวเป็นทุกข์ มันก็คิด เห็นบ่ล่ะ แต่ในการคิดนี่ล้วนแล้วแต่เป็นองค์ฌานที่หุ้มไว้ อยู่ในองค์ฌานหรือปฐมฌานนั่นเอง วิตกหมายถึงว่าเฮาสิคิดเรื่องอริยสัจสี่ เข้าใจบ่นี่ ทุกข์แบบใดเนาะกูนี่ แล้วทุกคนที่ทรงฌานโดยการจับจุดอนุโลมได้แล้ว เวลาเฮาคิดเรื่องอริยสัจสี่ได้กับตัวเองนี่ อาการนิ่มนวลอยู่หัว หรืออยู่หน้าผากก็ได้ แล้วก็คิดไป เกิดมานี่มี เกิดมาน่ะ ถ้าจำความได้ก็หิว ร้อน หนาว หาอยู่หากิน เจ็บไข้ได้ป่วยแบบนั้นแบบนี้ เห็นไป เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เดี๋ยวก็ย้านฟ้าร้อง เดี๋ยวย้านฟ้าผ่า ย้านน้ำท่วม ย้านสงคราม ย้านงูกัด ย้านผี ย้านสาง ย้านหยังไปเรื่อยๆ เรื่อยๆ ไล่ไปจนสุดท้ายแล้ว แม่นเฮาสิย้านหรือบ่ย้าน กลัวหรือไม่กลัวก็ช่าง สุดท้ายแล้วพวกเฮาก็เดินทางเข้าสู่ความตายด้วยกันทั้งนั้น นี่คือการฮู้ทุกข์ในกาย จักบ่นี่ ฮู้ทุกข์ในกายเด้นี่ กายนี่บ่เป็นของเฮาแน่นอน บ่อาจสามารถสิบังคับมันได้ เวลามันร้อนมันก็ร้อน เวลามันหนาวมันก็หนาว หิวมันก็หิว ปวดท้อง ปวดหัว ปวดแข้ว ตลอดทั้งถูกของมีคมบาด เจ็บไข้ได้ป่วย มันจะป่วย มันก็ป่วยไปตามประสาของมัน นี่คือเฮา สรุปแล้วคือเฮาบ่ยึดมัน คือยอมรับมัน สุดท้ายแล้วบ่มีผู้ใดอยากตาย แต่ว่าก็ต้องตาย ยอมรับ ปึ๊บ สาเหตุแห่งความทุกข์ทั้งหลาย บัดนี้เฮาก็ นี่คือทุกขังอริยสัจจังโดยตัวเอง ก็จะว่า เอาเรื่องของตัวเองได้มาคิดนี่ นี่เรียกว่าเดินวิปัสสนาปัญญา คือพิจารณานั่นแหละ พิจารณาให้มันรู้แจ้งทางความเห็น ลงแล้วก็เป็นอนิจจัง ทุกขัง อนัตตา เนี่ย ในร่างกายนี่เป็นอนิจจัง หาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้ ล้วนแล้วแต่เป็นทุกข์ด้วยกันทั้งนั้น ทุกข์ภายนอกคือทุกข์กาย ก็เจ็บปวดร้อนหนาวล่ะทุกข์ บ่มี แต่ว่าก็ต้องรับสภาพทนได้ สิ่งเหล่านี้มันบ่สะเทือนใจได้ดอก ถ้าใจมันบ่ยึด จักบ่ล่ะ